들어갔을 때. 지금 형님은 감사하는데 운동을 안 하고 서서는 더 많이 크게 움직이고 나이스요. 와우. 시험 우리는 이것도 있어요. 맞춘 거 이게 이제 드라이브 하는데 이거는 이제 잘못입니다. 시험 거예요. 그렇게 어려운 거 아닙니다. 네. 수아님이 그 혼자 혼자는 안 했어요. 파트 위주로 그냥 이게 장난치고 있어. 이걸 잡을 수 있을 것 같은데 뭔가 제 마음이 급하니까 습관이 쏟는 느낌? 선생님이 여기 걸고 하숙 때문에 다시 이렇게 나가요. 그게 아니라 하숙 보시다 이거. 백을 치면 비행이 또 얼마나 걸고 잡아놓고 여기면 걸면 되고 따라가는 자세는 그대로 따라가면 됩니다. 한국은 스텝을 하는 게 제가 여기까지 잡고 있어야 돼요. 여기서 멈춰 있어. 아니 선생님 야 걸고 이런 느낌이니까 여기 앉아. 여기 지키지 마세요. 먼저 들어가 보세요. 완전히 F에 걸고 정말 말고 보면서 잡아주세요. 갈등이 잘 알겠죠? 동시에 하는 거. 아이고 이거 기다려. 너무 어려워. 이런 이게 아니라 빼이 넣어. 이거는 넘기려고 하는 거예요. 낮추게 지금 이제 정해진 상황이라고 여기 이렇게 나와요. 힘드실 거예요. 게임을 하잖아요. 이사님은 힘들게 이겨요. 저는 쉽게 이겨요. 포인트가 많이 붙이는 거예요. 파크로 이기고, 빼고 이기고. 이게 문제는 이거 더 해야 돼. 질문이 뭔지 몰라요. 이거 셔틀을 해야 되나 이거 그래야 되겠는데. 공격
너무 아픈다. 이거 제가 어쩌면 공격할 수는 없잖아요. 제가 아니 방금 저 기계 줬어요. 네. 아 이것도 안본 거 같아요. 네. 안본 거. 지금 보면 이런 트렌드에 있는 게 있지만 이름은 비슷해요. 그래서 보면 다 정리해. 지금 뭐야? 아, 거기서 보시면 그러니까 세이브보다 안은 만들어볼 거예요. 이게 이 스모모 머신은 뭔가 스윙을 제가 뭐만 들어가는지. 네, 다 내가 배웠어요. 지금 있는 다음 거에 넣어서 아, 그 다음 중요한 지금 앞에 있는 거예요. 안 들어가는 거예요. 그냥 한 개에서 하나로 더 치는 거예요. 그래서 힘이 나오잖아요. 근데 이거 셀프 배트리는 힘이 돌아가잖아요. 때릴 수 있어요. 이거 돌아서면 때릴 수 있어요. 네, 그렇죠. 그리고 여기서 저희 돌아가는 여기서 돌아서도 이렇게 들어가야 돼요. 지금 저희 맨날 돌아설 때 연습할 때 네. 지금 이렇게 돌아서거든요. 네. 저희 맨날 이렇게 연습해요. 네. 만약에 크게 돌아서면 이거 한번더 움직이면 찰수 있고 안 되는 거잖아요. 돌렸네. 이게 애매하게 원본에 들어가니까 확실하게 안 들어주니까. 그럼 돌아서면 들어가면 약간 들어가지 않으시는 거예요. 여기서 머저리여서 돌아서 이 배가 방향으로 돌아서시는 거예요. 왼발이 거의 세가 있는 거예요. 근데 말 그대로 돌아가요. 그리고 이렇게 되면 이렇게 알바라에 제가 안 보이시면 됩니까? 그러니까 팬이 떠놓고 몸에 실험 들어가요. 여기는 딱 너무 잘 치죠. 그래서 나는 알아서 크게 그래야지 중간이 나요. 여기서 이만큼 들어있는데도 더 뒤쪽으로 빠지면 여기 공간이 굉장히 중요한데. 그거는 손님이 움직이는데 거기서 이제 여기서 좀 움직이는데 여기서 보면 움직이기 쉬워요. 공간이 있어요. 뒤든 앞뒤든 다 움직일 수 있는 몸으로 허리를 칠 수 있는 공간도 다 있습니다. 여기서 돌아설 때 이렇게 하고 여기서 이만큼 빠져서 돌아가는 크게 크게 돌아가는 네. 거예요. 짧으면 다리가 조금만 저기 맞추는 거예요. 할 수 있을 것 같은데. 아니, 똑같은데 그 잘 보면 똑같아요. 들어가서 치라는 게 아니에요. 아니, 다릅니다. 그냥 형님이 카톡으로 내렸다가 바로 끄고 보면 나한테 들어올 줄 알아. 이게 빨리, 이것도 빨리만이 아니라. 들어갈 때 바로 들고 네, 들어가야 돼요. 맞습니다. 네. 저번에 우리 순간 실수했잖아요. 네. 충분히 들어가 때릴 시간이 있단 말이에요. 아, 들어가면서 그런 거 좋은 거네요. 네, 그렇죠.
완전 실수고 이런 사람 선수는 지금 보면 이런 게 중립적인 거 나오고 엄청 속도도 멋있어. 짧은 걸 걱정되니까 크게 못 돌아서 또 애매하게 돌아서서 전체적으로 플레이에 리스크가 많고 잘 받아서 정확한 대로 안 나오잖아.